वेलकाम बैक टू माई यूट्यूब चेनेल गाइस आपनलोक सकलोके स्वागतम जनाइছোঁ मोर अन्य এটা ভিডিও লৈ তো গাইস গোটে সেটআপ ৰেডি তো আজি গাইস মাইকটো তাৰমানে লগাই লৈছোঁ মাইকটো আজি টেষ্ট কৰিম আৰু তাৰ পিছত অলপ যাম আৰু অলপ আগে যাম মানে অলপ কিবা এটা জায়গাত যাম আৰু তো দেখাম আজি তো মটো ব্লগ হ'ব অলপ তাৰ পিছত গাইস কি কও তো চাই থাকক ভিডিওটো গাইস गाड़ी स्टार्ट दिया আছে गलिएर मारो तल भरवा लगबो ओ मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी है निगोड़ी चुलबुली करे जो झकझोरी क्यों ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत ओ जगह ताने पे ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल भरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना मेरे रांझना बता देना आरी अब तो आ रही बारात अब ये आए नाचे गाए देखो राग है मल्हार ओ नित लाके रंग सवारी तो गाइस पेट्रोल पंप आइ पालो सो तेल तो गाइस भरेलो आने दे मेरे मीत अब चल जाने दे जो भी बीत ओ जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल भरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना तो गाइस तेल तो भरा हो गेल इतन जाबा लगे आरो बता देना तो गाइस वीडियो को ऑन करो মানে কি করো আগে দেখে এসো গায়ের ভিতরে তো হাওয়ার কে অলপ গায়ের ভিতরে সেকশন হওয়া লাগবে তো তাতে ব্লেডটা হয়ে যাচ্ছে তো গাইস হাওয়ার রাস্তার পে গাঁৱৰ ভিতৰত সোমাই আহিলোঁ মই তো গাইস মোৰ এগিলা যে কাৰগিলাখান যে আহিছে গাইস চব এগিলা টোল গেটত পইচা দিব লাগে কাৰণে চব ইফালে আহে তো এইটোৱে আৰু আজিকালি গাঁৱৰ ৰাস্তাত যাম মাথা বেয়া কৰি দিয়ে গাইস তো ইতেন লাহে লাহে মই যাই থাকোঁ গাইস তো ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক গাইস এনজয় পাব ভাল পাব এনজয় পাব सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत ओ जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल भरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना গাইস পাহাৰ আগত দেখি পাহাৰ আছে গাইস ইটো লাইনত তাৰমানে চব পাহাৰে গান এটাক গেলি মনত পৰি গৈছি পাহাৰৰে ধুনীয়া ছোৱালীজনী ঐ পাহাৰৰে ধুনীয়া ছোৱালী आरी अब तो आ रही बारात अब ये आए नाचे गाए देखो राग है मल्हार তো গাইস গৰম দিন পৰিলে না সেইগিলা গাছৰ তলত বহি কম ভাল লাগব কি ধুনীয়া চাই গাইস চাচোন আইয়ো ঠাণ্ডা কুল अब चल जाने दे जो भी बीत ओ जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल भरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना
আগত দেখি যে নীলে নীলে টিংকিখান ওলাই আছে সেইটো এটা গাইজ কেম্পাছ সেইটো কিহৰ কেম্পাছ গম পাইছি নে গাইজ সেইটো হ'ল আবাহন থিয়েটাৰ আমাৰ প্ৰস্তুতি বাইদেউৰ কেম্পাছ সেইটো আবাহন থিয়েটাৰৰ কেম্পাছটো দেখি আছোঁ মই কাষত যাই কেনে বঢ়িয়াকৈ লেখা আছে গেটটোত আবাহন থিয়েটাৰ বুলি এনেকৈ লেখা আছে তো দেখি আছোঁ এই চাব এই আবাহন থিয়েটাৰ গাইজ মই ভিডিঅ'টো ষ্টপ কৰিব আহিছিলোঁ কিন্তু আগত দেখি দেখা পালোঁ মই বহুত দিনৰ মূৰত দেখা পালোঁ ভাবিলোঁ কি ক্লিপ এটা লৈ লওঁ তো আপোনালোককো দেখাওঁ তো সেইটো কাৰণে গাইজ ভয়ো লাগে নহয় যাওঁনে নাযাওঁ देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल करे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना তো গাইজ মই সেইটো কেনে মোচান দিব চাবিচোন বাপৰে বাপ যি বুক কপি গেছি মই বাবা চিন্তা কি করো না তারপর কি একটু করে দিব ওগুলো ঠিক নেই गिरने आने दे मेरे में अब चल जाने दे जो भी फिर वो जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल करे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना আগত লিখতে আছি স্টার্ট করছি গাইস তো গাইস আগত বাজার বার কি গান না কিন্তু বাজার কি গান নাম্বার পাবো গাইস নাম্বার কথা বাজার मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो झकझोरी क्यों ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत वो जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल करे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना मेरे रांझना बता देना তো গাইজ পাই গৈছোঁ মেইন লোকেশ্যন তো গাইজ মনে মনে চাই যাই থাকিব ভাল লাগি যাব মন চন কি মজা লাগে গাইজ ছেকেণ্ড শ্বিলং বুলি কওঁ আমি ছেকেণ্ড শ্বিলং नाचे गाए देखो राग है मल्हार ओ नित नित लाके रंग सवारे जहाँ या ना अरे बोलो ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत वो जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल करे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना
আগতে আমি গাইছ ইয়াতে খুব ফটো উঠবাই আছিলোঁ চোলা তোলা লৈ আহোঁ বেগুত ভৰে ফটো উঠবাই কিন্তু আজিকালি সেই দিন নাই গাইছ বেয়া লাগে কলেজ লাইফত কৰিছিলোঁ কিন্তু এতিয়া বৰ্তমান কলেজ শেষ হৈ গ'ল ओ मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो झकझोरी क्यों ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत ओ जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र গাইছ ইয়াতে অলপ ৰখি দিওঁ ৰখি কেনে অলপমান ৰেষ্ট কৰোঁ কেনে কটি ফটা ৰ'দ গাইছ ক'লোঁ আৰু গাইছ অলপ ৰখোঁ ৰখি কেনে অলপ জিৰাওঁ তাৰপৰা গাইছ আকৌ উল্টি যাম গাইছ তো গাইছ ইয়াৰ পৰা আৰু নাযাওঁ বুলি ভাবিছোঁ নাযাওঁ মানে নাযাওঁ আৰু ইয়াৰ পৰা কাৰণ গৰমো খুব ৰ'দ দিছে কটি ফটা ৰ'দ তো গাইছ তো গাইছ ইয়াৰ পৰা মই উল্টি যাওঁ মানে উভতি যাওঁ আৰু তো গাইছ কি কওঁ আৰু তো লগ পাম গাইছ পাতত তো ইয়াৰ পৰা উল্টি যাওঁ মই आरी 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 अब तो आ रही बारात अब ये आए नाचे गाए देखो राग है मल्हार ओ नित नित लाके रंग सवारे ये जहाँ या ना अरे बोलो ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत ओ जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल खरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना मेरे रांझना बता देना তো গাইছ ভিডিঅ'টোৰ শেষত এটা কথাই কওঁ সদায় সেনেকৈ কওঁ গাইছ তো ভিডিঅ'টোৰ শেষত গাইছ কওঁ কি যদি চেনেলটোত নতুনকৈ আহিছে প্লিজ গাইছ মানে যোনে নতুনকৈ আহিছে আৰু তো ছাবস্ক্ৰাইব কৰি দিবা তাৰপাছত যিটো এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি কিনে অলপ চেক কৰি দিবা যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে জল্দি চাব পায় আৰু গাইছ তো গাইছ কি কওঁ আৰু তো বৰ্তমান মই কি আৰু ইউটিউবত মই কণ্টিনিউ কৰিম বুলি ভাবিছোঁ তো গাইছ আপোনালোকে ছাপোৰ্ট কৰিব এটা মোক হেৰি দিব তো সেইটোৱে আৰু মটিভেশ্যন নহয় মটিভেট কৰিব আৰু আপোনালোকে ছাপোৰ্ট কৰি কেনে তো আপোনালোকে ছাপোৰ্ট পালেই মই আগবাঢ়ি যাব পাৰিম তো ছাপোৰ্ট কৰিব গাইছ क्योंकि बारिश तो आनी है ना मेरे रांझना बता देना এটা নতুন ভিডিঅ'ৰ লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই গাইছ বাই বাই তো গাইস এটা হচ্ছে কোন লাগানো গেল বড় হচ্ছে না একবার কিন্তু তো লাগানো গেল না তো বেশি কর হাঁটতে না বেশি কর ফুট খাও দোকান বসু শিখরে পালাও
শিখর দেবা এটা দুটা এটা আর দুটাই দিয়া কেই টাকা দাম শিখরের শিখর এই টাকা 10 টাকা খোদা কারণে 12 টাকা লাগা হচ্ছিল দেখছে 12 টাকা বেশি 12 টাকা